লোকে তো অনেক বুঝিয়েছে কি একটা গেছে 10টা সুন্দর মেয়ে আসবে। আমি ওই 10টাকেও চাই না। আমি রূপ দেখে ভালোবাসিনি, আমি মন থেকে ভালোবেসেছিলাম, তাই হয়তো এতই আঘাত খেয়েছি। अपने पे मेरे ना फिर तुम हंसोगे, तड़पने पे मेरे ना फिर तुम हंसोगे। कभी दिल किसी से लगा कर तो देखो, तड़पने पे मेरे ना फिर तुम हंसोगे। कभी दिल किसी রূপ দেখে ভালোবাসলে তো কবেই ভুলে যেতাম দুনিয়ায় কি রূপের অভাব আছে। আমি মন থেকে ভালোবেসেছিলাম, মন থেকে তাই মুছানো যাচ্ছে না। क्यों होश में आता नहीं, सुकून ये दिल क्यों पाता नहीं, क्यों तोड़ूं खुद से जो थे वाद के अब ये इश्क निभाना नहीं। मैं मोड़ूं तुमसे जो ये चेहरा दोबारा नजर मिलाना नहीं। ये दुनिया जाने मेरा दर्द तुझ শায়রিও সবাই লিখতে পারে না। শায়রিও লিখতে হলে মনের মানুষকে ত্যাগ করতে হয়। হাতে হাত রেখে সবাই হাঁটতে পারে, আমি না ধরে হাঁটতে জানি। আর তোমরা শিখাতে আসো না ভালোবাসা আমাকে, আমি দূর থেকেও ভালোবাসতে জানি। অন্যের জিনিসকে আমি এখনো নিজের মনে করি। सोचता हूँ कि वो कितने मासूम थे, सोचता हूँ कि वो कितने मासूम थे। क्या से क्या हो गए देखते देखते, सोचता हूँ कि वो कितने मासूम थे। क्या से क्या हो गए देखते देखते, सोचता हूँ। লোকে বলে পৃথিবীতে বন্ধুত্বের চেয়ে দামি কিছু হয় না, তবে আমি বলবো আমি আমার বেস্ট ফ্রেন্ডকেও দেখেছি বদলাতে। सोच कर कोई वादा करो, हमसे ये सोच कर कोई वादा करो, एक वादे पे उम्र गुजर जाए। ভালোবাসা ছিল, কিন্তু থাকার ইচ্ছে শুধু একজনেরই ছিল। पता पूछते थे किसी का कभी, जो पता पूछते थे किसी का कभी, ना पता हो गए देखते देखते। ফুল দেওয়ার মানুষ তো অনেক পাবে, কিন্তু ফুলের মতন যত্ন নেওয়া মানুষ ওইটা পাবে না। पता पूछते थे किसी का कभी, जो पता पूछते थे किसी का कभी, ना আমি তাকে ভুলে যাওয়ার চেষ্টা করি, আবার তার ফিরে আসারও অপেক্ষা করি। মেয়েদের ভালোবাসা একজনকে খুশি করতে গিয়ে অন্য একজনের জীবন লাশ বানিয়ে দেওয়াকে ভালোবাসা বলে।